เสียงก๋อง เสียงก๋อง เสียงมองตำข้าว เสียงตุ๊เจ้าเตศน์ธรรม มาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋น เปิดเครื่องวิทยุฮับฟัง ต๋ามวัดต๋ามวา ขอถวายความเคารพหลวงป้อต้านพระครูสาธุกิจจานันท์ หลวงป้อเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าดอยน้อย ตี้เคารพอย่างสูง ขอแสดงความนับถือมายัง ต้านพระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ วัดปากตางเจริญ ตี้นับถือ ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย มาแล้วอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเฮียง ตำบลสันติสุข ก็ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้มาพบปะศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย เสียงก๋อง เสียงก๋อง เสียงมองตำข้าว เสียงตุ๊เจ้าเตศน์ธรรม มาแล้วเป๋นเสียงมงคลตี้จะเกิดขึ้น กับหอกับเฮือนบรรดาศรัทธาญาติโยมตี้จะเดินต้าเดินตาง ไปกาดก็ดี ไปจ่ายกาดก็ดี ไปธุระปะปางต่างจังหวัดต่างอำเภอก็ดี อาตมาภาพพระครูวรธรรมนาถ ขอเป๋นเปื้อนเดินต้าเดินตาง อี่ป้ออี่แม่ก็เปิดฟังไว้ในวิทยุ ในรถในราง เปิดไว้ในตุกกาดก็เป๋นมงคล เปิดในใบหอเมินเฮือนก็เป๋นมงคล เพราะว่าเสียงธรรมะยามเจ๊าเป๋นเสียงมงคล รายก๋านตี้จบลงไปนั้นเป๋นรายก๋านสามเณรเอารัก วัดสันเหมืองได้อู้ได้จ๋าศรัทธาญาติโยมไปแล้ว ศรัทธาอาตมาภาพก็มาต่อ ก็รายก๋านต่อสามเณรเอารักเถิง 6 โมงเมื่อเจ๊า วันนี้เป๋นวันเจ๊า วันตี้ 21 เดือนกันยา พ.ศ. 2568 ตรงกับวันอาทิตย์ เดือน 12 แฮม 14 ค่ำ วันพูกเป๋นวันพระวันศีลและศรัทธาญาติโยม วันนี้เป๋นเดือน 12 แฮม 14 ค่ำ วันนี้เป๋นวันโกน เดือน 12 จะดับวันพูกแล้ว ในต๋อนเจ๊านี้อาตมาภาพขออนุโมทนากับแม่น้อยกัดนัด ตี้ได้ฝากธรรมมาหื้ออาตมาภาพ หื้อเอามาเตศน์ออกรายก๋านเจ๊าของวันอาทิตย์ แม่น้อยกัดนัด อาตมาภาพ พระครูวรธรรมวัดหนองเหียง ขอขอบพระคุณอนุโมทนาตวยเน่อ ตานธรรมก็ขอหื้อเจริญรุ่งเรือง หื้อเจริญรุ่งเรืองต่อไป สำหรับธรรมของแม่น้อยในติ๊ดนี้ยังบ่ได้เตศน์เน่อ แม่น้อยเน่อ ตี้ฝากมาหื้ออาตมาภาพเริ่มติ๊ดหน้า เพราะว่าติ๊ดนี้อาตมาภาพได้ฮับนิมนต์เจ้าภาพก๋านเตศน์ แม่แสงเอ้ย สุธีวงศ์ แม่จันทร์เพ็ญ คำโพธา แม่เฮียกับสันทราย เปื้อจะเอาธรรมจื้อว่ามาลัยโพธิ์เตศน์ไปหื้อกับต้านอาจ๋ารย์มหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจ็ดลิน โดยเจ้าภาพเปิ้นขอนิมนต์หื้อออกอากาศเอาธรรมจื้อว่ามาลัยโพธิ์เตศน์หื้อกับต้านอาจ๋ารย์มหาวิษณุ จารุธัมโม โดยมีเจ้าภาพแม่แสงเอ้ย สุธีวงศ์ บ้านสันทราย อำเภอสันทราย กับแม่จันทร์เพ็ญ คำโพธา แม่เฮีย ซึ่งเป๋นโยมอุปัฏฐากวัดเจ็ดลิน แม่แสงเอ้ย สุธีวงศ์ แม่จันทร์เพ็ญ คำโพธา ก็เลยขออาตมาภาพ นิมนต์อาตมาภาพเตศน์ออกตานธรรมหื้อกับต้านมหาวิษณุ จารุธัมโม ซึ่งเป๋นใก้จะเดือน 12 ดับแล้ว เปิ้นว่าอี้ ก็ได้เน่อ ก็เตสน์ธรรมหื้อ ตะคืนนี้ก็ไปเตสน์ตี้บ้านหนองบัว ศรัทธาญาติโยม คืนก่อนก็ไปสบขาน ก็ตะคืนนี้ โอ้ ฝนตก คนเฒ่าคนแก่ก็ฟังนักฟังหลาย ศพของแม่อุ๊ยโสม ตี้เป๋นแม่ของป้อหมอ แม่หมอเนาะ ตี้บ้านหนองบัว ตะคืนนี้ ศรัทธาญาติโยม อนุโมทนากับโยมยุพิน โยมพิสมัย เทพธำรง ลำปาง เจียงใหม่ กับฝายหิน โยมฝายหิน ฟังตางฝายหิน แต่อยู่ก๋างเมืองเชียงใหม่เน่อ เอาละ ศรัทธาญาติโยม เพื่อบ่หื้อเสียเวลา อาตมาภาพก็จักได้นำอี่ป้ออี่แม่นั้น เข้าสู่ในก๋านไหว้พระสวดพุทธคุณธรรมคุณเสียก่อน เพื่อเป๋นมงคลตี้หลับตี้นอนของศรัทธาญาติโยม อนุโมทนากับโยมธนกร พรอำพูน โยมคณุภา พรอำพูน โยมญาณเดช พรอำพูน ละปูน โยมธนกร พรอำพูน โยมคณุภานั้นอยู่จังหวัดน่าน บ้านเสนียน วันนั้นได้มางานตานสังฆทาน และงานบวชตุ๊บวชพระตี้วัดหนองเหียง ศรัทธาญาติโยม ขออนุโมทนากับโยมตี้มาจากบ้านไฮ่โดงก็ดี ละปูน ตี้มากิ๋นมาตาน ก็อนุโมทนากับโยมพิกุล พิกุล แม่วาง ได้เข้ามาผ่อได้มาชม ตั้งอกตั้งใจ๋ไหว้พระเน่อโยมพิกุล อ้าว กราบพระเน่อ อี่ป้ออี่แม่กราบพระก่อนเนาะ แล้วเฮาค่อยมาอู้มาจ๋าเนาะ อยู่ตวยกั๋นเถิง 6 โมงก่อน ใผห้ามโทรหาอาตมาภาพในเครื่องใหญ่นี่เน่อ ถ้าจะโทรนั่นนะ ต้องโทรเครื่องน้อย เครื่องตี้หื้อฮับสาย โยมทองคำ ทิวงศ์คำ เอา กราบพระเนาะ เปื้อบ่หื้อเสียเวลา กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สุวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติ ปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสะระถิ สัตถา เทวะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก ปัจจิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิป ปันโน ภะคะวะโต สะวะกะสังโฆ สะมีจิ ติปันโน ภะคะวะโต สะวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สะวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย นิกะระณิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วัดแวดล้อม วิริยะปะระมี อ้อมล้อมระวังดี ศีละปะระมี บางออกดาบ เมตตาปะระมี ปะแผ่ตังปืน ทานะปะระมี หื้อเป๋นปืนตังต่อ อุเบกขาปะระมี หื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นออกดาบ บังหน้าไม้ และปืนไฟ อธิฏฐานะปะระมี ปราบปราบไปจุแอ่งแก่งแก่งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกทวีป เทศนางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาตีกว้างต่อกว้าง แตกตีฟอง นาดนองนาดนอก เป๋นข้าวตอกตอกไม้ มาปู๋จาพระแก่นไตรสัตตัน พระพุทธัง เลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดปุคคาแต๊ดีดี แม่นางธรณีออกมารีดม้อยผม อยู่ตี้ธาตุจังไรขาดขงา สะป๊นดินป๊นน้ำ นาตีลงพระปายโกอับตับเต้า พญามารเอาอาปุนกัว กราบยกมือตุ๊นหัวใส่เกล้าผู้ข้าเน จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปะระมีไว้เก้าจั๊นตังไว้ ตังหน้าก็ได้เก้าจั๊นตังไว้ ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอ เหมือนฝนแสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะ แม่ธรณีผู้อยู่เหนือน้ำ อยู่ก้ำแผ่นดิน กันผู้ข้านี้ละได้เนิกเกิดเถิง เถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลัง ยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้ และก็จุ่งมารักษากำหน้าและกำหลังยังเจ้าของสถานีกู้สถานี และต้านผู้ฟังกู้คู่กู้คนในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม มัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โภค ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา เอกะวิสสะติ ปิตา คุณัง ข้าขออาราธนา คุณพระปิตาเสวตจุ่งมาอยู่กำกว่า ถ้าฝ่ามาตาคุณนางข้าขออาราธนา คุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอกุณาติงสา ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางกายแห่งข้าพเจ้า ต้านผู้ฟังและเจ้าของสถานีวิทยุกู้สถานี สัพพัญญาสาพุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าพุทโธพุทธะ ก๋ำจัดออกไปสัพพะศัตรู๋ จะได้กำมากายจักรวรรดิมณฑลตี้อยู่ตี้อาศัย ต้านผู้ฟังจุ่งถอยหนีหื้อป๊นโดยเตจะคุณพระพุทธเจ้า อันตะติงสาธัมมาคุณัง ข้าขออาราธนาคุณนะ พระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังและเจ้าของสถานีกู้สถานี ธัมโม ธรรมะก๋ำจัดออกไปหมู่ศัตรู๋ตังหลาย อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัยจักรวรรดิมณฑล จงถอยหนีหื้อป๊นโดยเตจะคุณนะ แห่งพระสัทธรรมเจ้า 38 สังฆัจจะจุตตะจะเจวะ ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าสังโฆสังฆะก๋ำจัดออกไปสัพพะศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊นโดยเตจะคุณแห่งพระสังฆเจ้า 14 ติรัตนา อะหัง วันตะมิ สิทธัสสะ อิติปิโส ภะคะวา ทัสสะจาระคุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาก๋าน 32 อัฏฐกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุ่งมาเป๋นทิพพมนตะสอบมาปออัตตาอาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสัตถิธรณี ข้าขออาราธนาคุณพระธรณี 21 สัตตวโย ขออาราธนาคุณลมเจ็ดสัตว์เตโจ ข้าขออาราธนาคุณไฟหก นะมาเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ มากระจัดกระจายนะตะโรโมตะไร ปุตตะสุนายทะสุนี ยะทนอยู่ได้นะกะโมกะกุสะโต สัมภโวโหนโต จุ่งบังเกิดเป๋นนา คือว่าพระโกกะกุสันโต เป๋นอาโปธาตุน้ำ เนื้อธาตุทั่วกายาโมกะโร โคตะโกตะคามโน สัมภโวโหนตุ จึงบังเกิดเป๋นโม คือว่าพระโกนาคมเป๋นธาตุลม หื้อเสื้อผ้าทั่วลมมา มาล่วงโมมา พุทธกัสสโป สัมภโวโหนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสโป เป๋นเตโสธาตุไฟหลังลานสังหาร เผ่าพันธุ์สรพิษกัตติยา ตั้งแต่เกสาตุมานากาตันตาตะโจมังสังมหาโดอาจิบิจังวะกังอัตตะยังยะกะนังกิโลมะกัง ปิอากังปะปะสังอันตะอันตะคุณังอุตตาติยังกะเตสัมเปนอังเสมอังอุปโภโลอิตังเสโท เมโตอัสสุวาสาเขงโกสิงคานิการะสิกามุตตังมัตตะเกมัตตะลุงกันติ ฝูงหมู่สรพิษกัตติยาได้ยินถูกกล่าวพระคาถา หื้อวิ่งหนีทากะโมโคตะโมสัมภโวโหนตุ จุ่งบังเกิดเป๋นตา คือพระสิทธิยะเมตไตรเป๋นปัตตวีทัตนิโม นิยะเมตไตรโยสัมภโวโหนตุ จุ่งบังเกิดเป๋นยา คือพระสิทธิยะเมตไตรเป๋นอากาศธาตุ ฝูงหมู่สรพิษกัตติยา กันได้ยินพระคาถา กล่าวพระคาถาก็ทนอยู่บ่ได้ ตาข้าพระพุทธเจ้าจึง ย่อน้อมมือคุณไหว้อากาศ 10 ธาตุ คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสสวาท คุณปัสสวาท คุณอาศีลห้า ศีลแปด ศีล 227 คุณ 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ นิพพานหนึ่งเป๋นเก้า คุณปริยัตถะเป๋น 10 คุณทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวาติงสา ปารมี สัมปันโน พุทโธ อนันตาธิกุณโณ วัตตะโส ภะคะวา อันว่าพระสัตถาอนันตาคุณจักประมาณมิได้ จุมนุนทิประมวล พระเศียรตัง 84,000 พระธรรมขันธ์เสีย เถิงภายในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีต๋างัว คุณพระฤๅษีต๋าไฟ คุณพระฤๅษีได้แสนโกฏ คุณบาลธิดาบส 18 คุณอันทรงวิชา คุณแห่งพระพุทธเจ้าเตไตร คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติสสาวก คุณบัณฑิตสามเณร คุณพระมหากัญจนเถร คุณตี้ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล คุณบัณฑิตา คุณนาคา ขออาราธนามาบันดาลเผ่าผลาญอสรพิษ หื้อเสื้อซาทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณอภิธรรมาเจ็ดคัมภีร์ สังวิตาปุกกายปะ ข้าขออาราธนาคุณนิกายตังอาติมะสังอังโค คลาคุณนา ข้าขออาราธนาคุณวินัยตังอาอุ อาปะจุปาปะ ข้าขออาราธนาคุณสัทธรรมตังแปด จินาวาทะ กาถากายะ ข้าขออาราธนาคุณจยะ คือ พามานะอุกาสะนะทุ จุ่งมาเป๋นดาบกาสิกาเหมันตา ข้าขออาราธนามาอยู่ก๋างศาล ผู้ข้าจักฟันโดยไตรสรณคม พุทธังทัสสามิ ธัมมังทัสสามิ สังฆังทัสสามิ นะโมตัสสะ สะทัสสะโม นะโมตัสสะ หมู่ศัตรูก็ขาดเป๋นฝุ่นเถ้าธุลี ตี้เหลืออยู่ในอินทรีย์หนีไปอยู่นอกจักรวาล กูจักอังกงการ นะกิงบันดาล กูจักสาตะวันปะอิมมาปาน ฝูงหมู่มารศัตรูก็ร้อนเดินอยู่บ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าพระคาถาสังวิตาโสปุสสะปะนะปิตังธรรมะกะโตสะ พุทธัสสะปิตังเก้า กูจักเล่าเป๋นพระคาถา พุทโธจะมัชฌิโม เสฏโฐ สารีปุตโต จะทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโท มัชฌิเม วัจจะ โกณฑัญโญ ปุพพโต ภะเคะ พยัคเข จะ ขวัมปติ อุปาลี อธิฏฐาเน คเณเย จะ กัสสโป หะโร เจวะ อิสาเน สัพเพ เต พุทธมังคะลา โย นันทวา ปูจิโต โหนติ นิทุโก นิปันทโว มหาเตโส สะทา โหนติ สยา โสติ ภะวันตุ เม อายุ วัณโณ สุขัง พะลัง ต่อไปศรัทธาญาติโยม แผ่เมตตาหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะหัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ตังหลายตี้เป๋นเปื้อนตุ๊กข์ เกิดแก่เจ็บต๋าย โดยกั๋นตังหมดตังสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความกายและทุกข์ใจ๋เลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยตังหมดตังสิ้นเถิด ต้านตังหลายตี้ต้องทุกข์ ขอให้พ้นจากทุกข์ ต้านตังหลายตี้ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไป โดยกั๋นทุกท่านทุกคน ด้วยเทอญ อิทัง เม มาตาปิตุนัง โหนตุ สุขิตา โหนตุ มาตาปิตโร ขอส่วนบุญนี้จงสำเร็จแก่บรรดาและบิดาของข้าพเจ้า ขอให้บรรดาและบิดาของข้าพเจ้าจงมีความสุข อิทัง เม ญาตินัง โหนตุ สุขิตา โหนตุ ญาตโย ขอส่วนบุญนี้จงสำเร็จแก่ญาติข้าพเจ้าตังหลาย ขอให้ญาติข้าพเจ้าตังหลาย จงมีแต่ความสุข อิทัง เม ครูอุปัชฌาจริยานัง โหนตุ สุขิตา โหนตุ ครูอุปัชฌาจริยา ขอส่วนบุญนี้จงสำเร็จแก่อุปัชฌาย์และอาจ๋ารย์ของข้าพเจ้า ขอให้ครูและอุปัชฌาย์อาจ๋ารย์ของข้าพเจ้าจงมีความสุข อิทัง สัพพะเทวตานัง โหนตุ สุขิตา โหนตุ สัพเพ เทวา ขอส่วนบุญนี้จงสำเร็จแก่เทวดาตังหลาย ขอให้เทวดาตังหลายจงมีความสุข อิทัง สัพพะเปตานัง โหนตุ สุขิตา โหนตุ สัพเพ เปตา ขอส่วนบุญนี้จงสำเร็จแก่เปรตตังหลาย ขอให้เปรตตังหลายจงมีความสุข อิทัง สัพพะเวรีนัง โหนตุ สุขิตา โหนตุ สัพเพ เวรี ขอส่วนบุญนี้จงสำเร็จแก่เจ้ากรรมนายเวรของข้าพเจ้าตังหลาย ขอให้เจ้ากรรมนายเวรของข้าพเจ้าตังหลายจงมีความสุข อิทัง สัพพะสัตตานัง โหนตุ สุขิตา โหนตุ สัพเพ สัตตา ขอส่วนบุญนี้จงสำเร็จ จงสำเร็จแก่สัตว์ตังหลาย ขอให้สัตว์ตังหลายจงมีแต่ความสุขด้วยเทอญ เอาละศรัทธาญาติโยม โอ้ คนก็เข้ามาผ่อ แม่นงรัก พิทองจา คุณพันธรา สุนวล ก่ำลังชมอยู่ อยู่ตี้ไหน คุณพันธรา สุทนวลเนาะ ก็อนุโมทนา ได้ฟังอาตมาภาพบ่หลายผ่อนะ กั๋วมันล่ม ศรัทธาญาติโยมเนาะ เอาละศรัทธาญาติโยม จะตี 5 แล้วเน่อ ตื่นได้แล้ว ตื่นได้แล้วเน่อ เอาละศรัทธาญาติโยม อาตมาภาพก็จะได้เอาธรรมะสอนจกสอนใจ๋มาหื้อศรัทธาได้สดับฮับฟังเสียก่อน วันนี้อาตมาภาพสวดยาว เปื้อจะหื้ออี่ป้ออี่แม่เจ้าของสถานีวิทยุ เปื้อจะหื้ออี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพรายก๋านมรดกธรรมวันติ๊ด ธรรมะยามเจ๊านั้น ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดคุณใหญ่ คุณน้อย คุณหลวงตังหลาย แผ่เมตตาหื้อกู้สิ่งกู้อย่าง หื้ออี่ป้ออี่แม่ของต้านผู้ฟังอาตมาภาพนั้น อยู่กับอาตมาภาพร้อยซาว ร้อยซาวเน่อ แม่เอ้ย สุติวงศ์เน่อ วันนี้จะเจ๊านี้จะเตสน์ธรรมหื้อกับต้านอาจ๋ารย์มหาวิษณุ จารุธัมโม แล้วนะแม่เอ้ย ก็ได้ฟังเน่อ เตรียมน้ำหยาดเลย ตรวจน้ำหื้อต้านมหาวิษณุ ซึ่งแม่เอ้ยนั้นเป๋นโยมอุปัฏฐาก พร้อมกับแม่จันทร์เพ็ญ คำโพธาเน่อ ธรรมาลัยโผดตี้แม่เอ้ยนิมนต์ไว้ในนะแม่เอ้ย เอาละศรัทธาญาติโยม อาตมาภาพจะนำธรรมะสอนใจ๋มาอู้มาจ๋าหื้ออี่ป้ออี่แม่ก่อนเนาะ ธรรมะสอนใจ๋ในวันนี้มีอยู่ตังหมดตังมวลศรัทธาญาติโยม ประมาณห้าข้อด้วยกั๋น ข้อตี้นึ่ง ก๋านทำหน้าตี้ของตั๋วเองหื้อดีตี้สุด สอง ก๋านกึ๊ดดี อู้ดี ทำดี สาม ก๋านใจ๊ความตุ๊กข์หื้อเป๋นประโยชน์ เนี่ย สี่ ข้อตี้สี่นะ ก๋านใจ๊ความตุ๊กข์หื้อเป๋นประโยชน์ เดี๋ยวอาตมาภาพจะมาอธิบายหื้อศรัทธาญาติวงศ์ ข้อตี้ห้า ก๋านมีความสุขกับปัจจุบัน เนี่ย มันจะเป๋นจาใด อาตมาภาพจะอธิบายหื้อศรัทธาญาติโยม หื้อต้านผู้ฟังของอาตมาภาพ ตังลำปางก็ดี ตังวังเหนือก็ดี เวียงป่าเป้าก็ดี ทุกหนทุกแห่ง พดเหียดอยเต่า พดเหียดแม่วาง พดเหียดเมืองวีนปู้นเน่อ ทั่วทิศทั่วไทยตี้ฟังอาตมาภาพ คนตี้ฟังเน่อ ธรรมะสอนใจ๋ในวันเจ๊าวันนี้ ซึ่งตรงกับวันตี้ 21 ศรัทธาญาติโยม ก๋านทำหน้าตี้ของตั๋วเองหื้อดีตี้สุด ก็คือสิ่งใดก็ต๋าม ศรัทธาญาติโยม ถือว่าก๋านสิ่งตี้คือเป๋นก๋านปฏิบัติธรรม นะ ตี้ดีตี้สุด ก๋านปฏิบัติคือก๋านทำหน้าตี้ของตั๋วเก่าตี้ดีตี้สุด อย่างบรรดาอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพ เมื่อตะคืนไปเตสน์ธรรมตี้บ้านหนองบัว โดยก๋านนำของ โดยก๋านนิมนต์ของกลุ่มรักยุวา โดยก๋านโยมของอาทิตย์ โยมสุทัศน์ โยมสุทัศน์ กับโยมวาสนา พิวงศ์งาม นิมนต์อาตมาภาพไปเตสน์ในงาน เพื่อเป๋นก๋านแสดงความนับถือ แสดงความกตัญญูตี้เกยจ้วยเหลือกั๋นไว้ ก๋านทำหน้าตี้ของตั๋วเองหื้อดีตี้สุด คือเป๋นก๋านปฏิบัติธรรมอย่างนึ่ง ก๋านทำหน้าตี้ของตั๋วเก่าตี้ดีตี้สุดนี่นะ เป๋นก๋านปฏิบัติธรรมอย่างนึ่ง ศรัทธาญาติโยม นำลูกเฮาก็ดี นำหลานเฮาก็ดี ปฏิบัติหน้าตี้ ทุกคนเกิดมานะ มีหน้าตี้กั๋นกู้คู่กู้คนนะ ศรัทธาญาติโยม ป้อก็มีหน้าตี้ดูแลลูก ลูกก็มีหน้าตี้ตี้จะดูแลป้อแม่เหมือนกั๋น อาตมาภาพมีหน้าตี้ตี้จะหื้อธรรมะอี่ป้ออี่แม่ บรรดาศรัทธาญาติโยมตังหลาย เป๋นก๋านปฏิบัติหน้าตี้ของตั๋วเก่า ทุกคนนั้นเกิดมีหน้าตี้กั๋นกู้คู่กู้คน เฮาจะปะหน้าตี้นั้นไปทำลายซึ่งกั๋นและกั๋น ศรัทธาญาติโยม คนเฮาเนี่ย ศรัทธาญาติโยม ก๋านตี้เฮาไปทำหื้อเปิ้นตุ๊กข์ใจ๋ กรรมนั้นก็บ่ตกไปตี้ไหน พุทธเจ้าเลิงว่า หนีหนี้เงินล้าน หนีเงินเงินแสนหนีป๊น แต่ถ้าหนีกรรมหนีเวรเนี่ย มันตึงบ่ป๊น ศรัทธาญาติโยม ถ้าทำเปิ้นตุ๊กอกตุ๊กใจ๋ ครูบาอาจ๋ารย์ตุ๊กอกตุ๊กใจ๋เนี่ย กรรมนั้นก็จะติดต๋ามเฮาไปโดยตลอด อยู่ไหนตึงบ่ม่วน กิ๋นก็ตึงบ่ม่วน อี่ป้ออี่แม่ ใผก็ต๋าม ศรัทธาญาติโยม เพราะฉะนั้นครูบาอาจ๋ารย์ป้อแม่เนี่ย เป๋นผู้ตี้มีพระคุณ เฮาก็ต้องปฏิบัติหน้าตี้ด้วยความนอบน้อม มันก็จะเป๋นบุญเป๋นกุศล ถ้าเฮาปฏิบัติแบบนอบน้อมด้วยใจ๋จริง ลูกเต้าเฮาก็จะปฏิบัติต๋ามนั้น เหมือนก๋านปฏิบัติธรรมอย่างนึ่ง ข้อตี้สอง ศรัทธาญาติโยม ก๋านรักษาศีล ก๋านรักษาศีล ก๋านรักษาศีลก็คือศีลธรรมเนี่ย เป๋นเครื่องคุ้มครองหื้อชีวิตเฮา เป๋นสิ่งตี้คุ้มครองหื้อชีวิตเฮา ชีวิตเฮาขาดบ่ได้คือก๋านรักษา ศรัทธาญาติโยมตังหลาย ก๋านรักษาความดี ก๋านรักษาศีลเนี่ย เป๋นเครื่องคุ้มครองชีวิตของเฮา หากขาดไปก็เหมือน ถ้าอี่ป้ออี่แม่นะ ก๋านรักษาศีล ถ้าอี่ป้ออี่แม่บ่ได้ฮักษาศีล หรือว่าฮักษาหน้าตี้เฮา ถ้าอี่ป้ออี่แม่นั้นขาดไปก็เหมือนกับอี่ป้ออี่แม่บ่มีบ้าน บ้านบ่มีหลังคา ศรัทธาญาติโยม ก๋านรักษาศีลนะ ถ้าเฮาขาด เฮาบ่ได้ฮักษา เหมือนกับบ้านเฮาน่ะบ่มีหลังคา ถ้าบ้านเฮาบ่มีหลังคา น้ำก็จะฮั่วใส่เฮา แดดก็จะส่องเฮา ศรัทธาญาติโยม เพราะฉะนั้นศีลเนี่ยเปรียบเหมือนกับบ้านตี้มีหลังคา ถ้าบ้านมีหลังคาแล้ว ฝนตกก็บ่ถูกตั๋วเฮา ฮ้อนก็บ่ถูกตั๋วเฮา บ้านก็จะจุ่มก็จะเย็น อยู่มีความสุข อยู่ตรงไหนก็ได้ ศรัทธาญาติโยมตังหลาย ถ้าบ้านเฮาบ่มีหลังคานะ มันอยู่บ่ได้นะ ศรัทธาญาติโยม แดดก็จะส่องเฮา เหมือนกับเฮาสร้างความบ่ดีเนี่ย ไปอยู่ตี้ไหน อยู่ตี้ไหนก็ต๋าม อยู่ตี้ไหนก็ต๋าม ความบ่ดีนั้นก็จะติดต๋ามเฮาไป แม้นว่าก๋านสร้างคุณงามความดีมันจะจ๊า ศรัทธาญาติโยม สักวันนึ่งมันก็จะเด่นชัดขึ้น ถ้าเฮาสร้างความบ่ดีอะ สักวันนึ่งมันก็จะปรากฏหื้อคนอื่นหัน ศรัทธาญาติโยม เหมือนน้ำท่วมน่ะ ถ้ามันท่วมตอ ถ้าน้ำลด มันก็ตอ มันก็จะโผล่หื้อเฮาหัน เหมือนกับสร้างคุณงามในก๋านฮักษาศีลนี่แหละ ก๋านฮักษาศีลคือศีลธรรมเป๋นเครื่องคุ้มครองชีวิตเฮา ถ้าขาดไปก็เหมือนบ้านเฮาบ่มีหลังคา อี่ป้ออี่แม่ ข้อตี้สาม ก๋านกึ๊ดดี อู้ดี ทำดี คือเป๋นพรตี้ประเสริฐตี้สุดตี้เกิดขึ้นจากตั๋วเฮา ก๋านตี้เฮาอู้ดี ก๋านตี้เฮากึ๊ดดีเนี่ย เป๋นพรประเสริฐตี้ออกจากปากตั๋วเฮาเอง เตวดาก็ฮัก ใผฮู้ใผหัน คนบ้านก็ฮัก ใผก็ฮัก ศรัทธาญาติโยม อี่ป้ออี่แม่ก็เอาครูบาเจ้าศรีวิชัย ครูบาอาจ๋ารย์นะ วันนี้เฮาตึง เฮาไหว้หากุณเปิ้นลอ เปิ้นต๋ายไปแล้ว เพราะว่าครูบาอาจ๋ารย์เนี่ยเป๋นคนตี้กึ๊ดดี อู้ดี ทำดี ทำเป๋นแบบอย่างหื้อเฮา อันเนี้ยเป๋นพรประเสริฐตี้สุดในชีวิตของตั๋วเฮาเน่อ อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย ก๋านใจ๊ความทุกข์หื้อเป๋นประโยชน์เนี่ย แต่คนเฮากั๋วความทุกข์ แต่ถ้าเฮาใจ๊ความทุกข์หื้อมันเป๋นประโยชน์ ความทุกข์จะทำหื้อเฮาฉลาดขึ้น และเกิดปัญญาขึ้น ศรัทธาญาติโยมตังหลาย ในขณะตี้เฮามีความสุข เฮาอาจหื้อเฮานั้นประมาทได้ ศรัทธาญาติโยม ก๋านตี้เฮาใจ๊ความทุกข์หื้อเป๋นประโยชน์น่ะ พ่อครูบาอาจ๋ารย์น่ะ เปิ้นใจ๊ความทุกข์หื้อเป๋นประโยชน์นะ ศรัทธาญาติโยม ความทุกข์เนี่ยจะทำหื้อเฮาฉลาดขึ้นและเกิดปัญญา เออ เฮาจะได้ฮู้ลอ ศรัทธาญาติโยม ในขณะตี้เฮามีความสุข เฮาอาจจะประมาทได้ เนี่ย ตี้มันเดือดร้อนทุกวัน เขามีความสุข เขาก็เดือดร้อน เพราะเขาเนี่ยประมาทก็มี ศรัทธาญาติโยม อันนี้อาตมาภาพจึงนำกำสอน หลักธรรมะอันมาอู้มาจ๋าเล็กน้อย ก๋านมีความสุขกับปัจจุบัน ก๋านมีความสุขปัจจุบันคือฝึกใจ๋หื้อมั่นคงกับสิ่งตี้เฮากำลังทำ และมีความสุขกับอยู่ปัจจุบัน เฮาบ่ต้องกึ๊ดว่าวันหน้าเฮาจะมีความทุกข์กา วันหน้าเฮาจะมีอย่างใดกา ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นหื้อเฮาอันเนี่ย เอาปัจจุบันเนี่ยเป๋นตี้ตั้ง ก๋านมีความสุขปัจจุบันเนี่ย ฝึกใจ๋หื้อมั่นคงกับสิ่งตี้เฮามีก๋ำลังทำ และมีความสุขกับปัจจุบัน อย่างคนตี้เปิ้นมาบวช เอาปัจจุบันเป๋นตี้ตั้ง อดีตบ่ต้องเอา ศรัทธาญาติโยม อาตมาภาพก็เลยนำธรรมะเล็กน้อย ธรรมะสอนใจ๋ มาอู้มาจ๋าหื้อศรัทธาญาติโยม เฮาเกิดขึ้นมาแล้ว ตื่นเจ๊ามา ก๋านทำหน้าตี้ของตั๋วเองหื้อดีตี้สุด คือสิ่งตี้ถือเป๋นก๋านปฏิบัติธรรมอย่างนึ่ง ถ้าเฮาทำหน้าตี้ตั๋วเก่า สอง ก๋านฮักษาศีล ศีลคือเป๋นธรรมเครื่องคุ้มครองชีวิตของเฮา ถ้าเฮาขาดก๋านปฏิบัติเรื่องศีล ก็จะเหมือนกับบ้านเฮาบ่มีหลังคา ก๋านกึ๊ดดี พูดดี ทำดี คือเป๋นก๋านเป๋นพรตี้ประเสริฐตี้สุดในตี้เกิดจากตั๋วเฮาเอง ก๋านใจ๊ความทุกข์หื้อเป๋นประโยชน์ ความทุกข์จะทำหื้อเฮาเนี่ยฉลาดขึ้นและเกิดปัญญา ในขณะตี้มีความสุขอาจจะหื้อเฮาประมาทก็ได้ เนี่ย ศรัทธาญาติโยมตังหลาย และก๋านตี้มีความสุขกับมาปัจจุบัน คือก๋านฝึกใจ๋หื้อมั่นคงกับสิ่งตี้เฮาก๋ำลังทำ และมีความสุขในปัจจุบันเนี่ย ศรัทธาญาติโยม คนเฮาตี้เปิ้นมีความสุขในปัจจุบันนี่นะ มันก็ดีกับครอบครัว เพราะฉะนั้นอาตมาภาพก็เอาเล็กน้อยนะมาอู้หื้อศรัทธาญาติโยมสดับฮับฟังกั๋น อนุโมทนากับโยมแม่จันเพ็ญเน่อ เอาละ ตี 5 5 นาทีละ ศรัทธาญาติโยม ใผบ่ลุกก็ลุกเน่อ ใผบ่ตื่นก็ตื่นเหียเน่อ ตื่นได้แล้ว ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อยเน่อ ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อยเน่อ เสียงก๊อง เสียงกอง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตศน์ธรรมมาแล้ว ตี 5 5 นาทีแล้วเน่อ ศรัทธาญาติโยม อาตมาภาพก็จะได้นำศรัทธาญาติโยม โดยมีต้านเจ้าภาพ แม่แสงเอ้ย สุติวงศ์ แม่จันเพ็ญ คำโพธา ซึ่งแม่แสงเอ้ย สุติวงศ์เนี่ย ศรัทธาญาติโยม เป๋นโยมอุปัฏฐากอุปถัมภ์วัดเจดีย์กับแม่จันเพ็ญ คำโพธา แม่จันเพ็ญนี่ไปเหียกู้ตี้ โดยเฉพาะวัดหนองเหียง แม่จันเพ็ญ คำโพธา ก็ยังจะมาจ้วยอาตมาภาพตอดกฐินไว้วันตี้ 1 วันตี้ 1 เพราะฉะนั้นอาตมาภาพก็เจิญจวนศรัทธาญาติโยมตางอำจังหวัดน่าน โดยก๋านนำของโยมธนกร พรอำพูน โยมคณุภา พรอำพูน โยมญาณเดช พรอำพูน ครอบครัวพรอำพูน เป๋นประธาน ตางจังหวัดน่าน มาเต้าใดก็ได้ศรัทธาญาติโยม 10 บ่มีสักบาท ได้มาหันหน้าหันต๋า ก็เหมือนว่าเฮาอยู่ตวยกั๋น ฮักกั๋น แปงกั๋น โดยเฉพาะโยมธนกรนี่ ตะวันซืน เมื่อวันตี้ 14 ตี้ผ่านมา ศรัทธาญาติโยม มางานถวายสังฆทานพร้อมงานบวชตี้วัดหนองเหียง ศรัทธาญาติโยม อนุโมทนากับโยมแม่จันเพ็ญโตยเนาะ ศรัทธาญาติโยมเนาะ โยมแม่จันเพ็ญโตยตี้ได้เป๋นเจ้าภาพ โยมสมพร รัตนาง โยมป้อสนั่น โยมแม่จำจันทร์ ศรีล้อม บ้านทรงป่อย ก็อาจจะตรงกั๋น ก็เป๋นหยัง ตานวัดเฮา ศรัทธาญาติโยม หรือจะมาล่วงหน้าก็ได้ พร้อมศรัทธาต้านผู้ฟังของอาตมาทุกท่านทุกคน เอาละ ศรัทธาญาติโยม แม่จันเพ็ญ แม่แสงเอ้ย พร้อมลูกศิษย์ลูกหาของท่านอาจารย์มหาวิษณุเน่อ บัดนี้แม่แสงเอ้ย สุทธิวงศ์ แม่จันเพ็ญ คำโพธา ลูกศิษย์ลูกหาท่านพระครูจะได้ตานธรรมเดือน 12 ก็เพราะจะเสี้ยงวันพูกแล้วเน่อ ขอเจิญจิตจะดวงวิญญาณของท่านอาจารย์มหาวิษณุ จารุธัมโม มารับอานิสงส์แห่งก๋านตานธรรมในต๋อนเจ๊านี้เน่อ ลูกศิษย์ลูกหาท่านนั้นได้ถวายทาน ได้ตั้งอกตั้งใจ๋เตสน์น้ำเตสน์ธรรมหื้อท่านอาจารย์มหาวิษณุ จารุธัมโม อาตมาภาพก็คงจะไปเกิดเป๋นเตวดา เป๋นเตวบุตรแล้วก้าเนาะ เป๋นพระอินทร์ละหมู่ เพราะว่าท่านอาจารย์วิษณุเป๋นพระตี้กิ๋นตานเก่ง ศรัทธาญาติโยม เอาศรัทธาไปแอ่วหั้นแอ่วนี่ ขาดอาจารย์ท่านมหาวิษณุ จารุธัมโม เฮาก็เหมือนกับขาดอะหยังไปอย่างนึ่ง ศรัทธาญาติโยม ครูบาอาจารย์ตี้เปิ้นทำความความดี เอาละ แม่จันเพ็ญ แม่แสงเอ้ยเน่อ พร้อมด้วยลูกศิษย์ลูกหาทุกท่านทุกคน ตั้งอกตั้งใจ๋ นั่งหลับต๋าอุทิศบุญหื้อกับท่านอาจารย์มหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจดีย์ อำเภอเมือง จังหวัดเจียงใหม่ ณ บัดนี้ เตรียมน้ำหยาดไว้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุระนะมะหิทธิยัง พุทธาเสตวานะเมตวา พุทธะกะตัสสะ สักขะจัง ธัมมัญจะ สังฆัญจะ นะเมตวา สังฆะทะปัตตัง มาระนะวัตถุปะระมัตตาวิจิตตัง อะระหิสัง สัมมาสิทธิ สันตะโว ตุราสะ โพธิสัตว์ตังหลาย อาจ๋ารย์เจ้าต๋นกัมปิมาลัยอันนี้ อักตั้งไว้เป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปิ้นหื้อหายอันตรายตังภายใน และภายนอก ตุงเดากั๋นก่อกั๋นตาสิมาลัยอันนี้แลนา ต๋ามอัตถกถาแห่งบาทนักปราชญ์เจ้าตังหลาย เปิ้นดังจัดจนาไปไปนานี้เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ปะนะวา โลกุตตรธรรมเจ้าปะเก้าประก๋าน กับพระปริยัติธรรมดวงงามประเสริฐ อันบังเกิดแต่พระปุราณ มิตวา ผู้ข้าก็ไปไหว้พระอริยสงฆ์ต๋นจตุ ทรงจตุปริสุทธิ์ใสสะอาด ต๋นปฏิบัติต๋ามรอยพุทธบาทสัพพัญญู นำเอากำสอนต๋นโคโลกลา หื้อบังเกิดประสาทะแก่กาแก่คนและเตวดาตังหลาย อตีเต กะเต ในกาละล่วงป๊นไปแล้ว ยังมีต๋นแก้วมหาเถรเตยต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นมีศีลใสสะอาด ประกอบไปโดยเหตุทิฏฐิญาณนิสยา ก็อาศัย ซึ่งบ้านอันนึ่งจื้อว่าโภจนกาม อันอยู่ในเขตปนาตวีป อันเป๋นตี้อยู่แห่งพระแก้วเจ้าสามประก๋าน เอกาทิวสัง ยังมีวันนึ่งสายต้านมหาเถรเตพมาลายต๋นองอาจเจ้าก็กล้ากาดไปสู่ยังมรณะโลก เปื้อจะยกฝูงผีเปรตได้สังเกต เหมือนมาปวิจิตวา เจ้าก็ไปสู่สำนักแห่งพญายมพิบาลก็มีวันนั้นแล ในเมื่อพญายมราชหันแล้วยังต๋นแก้วเตพมาลายก็ปะใส่แจ้งจอดสลัดฮู้กู้อันกู้อันว่า ภันเต ข้าแด่เจ้าต๋นบุญมาก เจ้าลุกจากประเทศเขตใดมานั้นจา ติปะกะโต ต้านมหาเถรเตพมาลายก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมปูตี้เมืองคนมา มีกำปรารถนาใค่โปรด โปรดยังสัตว์อันตุ๊กข์โต้ษในอบายแต๊ดีๆ ยะมะราชา อาหา พญายมมาราชก็ยกนิ้วยกนิ้วขาดวันตาว่า ข้าแด่เจ้าต๋นบุญมาก จบสลัดฮู้อันว่า จะเมืองนอกจุมปูเขากระตำบุญมีมาก ฮู้ว่าเขากระตำบาปมีหลาย อันจาเตอสัตตา อันว่าสัตว์ตังหลายมวลมากเขาละคาบไว้ในเมืองคน ปาเอาต๋นเข้ามาสู่ยังห้องอบายก็มีมากเหลือล้น เขาก็ปรารถนาใค่ป๊นอันตุ๊กข์โต้ษ ใค่เสวยสุขสดนาสำราญด้วยบุญสมปันพระเป๋นเจ้าแด่พ่องเต๊อะ ตี้นั้นนา ต้านมหาเตพมาลายต๋นตะลงศีลใสสะอาด เจ้าก็ดีราชไปดูยังฝูงสัตว์นรกอันตุ๊กข์โต้ษมีหลายโกฏิหลายแสน เจ้าก็ไปสู่หน้านรกแปดแห่ง อันกรรมวิบากตกแต่งหื้อเป๋นไป มีต้นวิตรณีหม้อใหญ่ โลกกุมปีใจ๋ปอดี อุสสตานรกมีขอบเขต สังฆนรกเปรตปุนกว่าต๋ายและกลับก๋ายเป๋นตั๋วดังกล่าว อเวจีนรกนั้นเล่าโดยร้อน ด้วยเอาฟ้องไฟบังเกิดแก่ไปหลายเยื่อง โลกุตนรกเป๋นเครื่องกงจักรแล สัตตนรกแผวรอด วินรกขอดสุดปาย เจ้าก็บอดดุได้แต่ใจ๋ มีใจ๋ใค่โปรดสัตว์นรกป๊นจากโต้ษอบาย เจ้าก็กฎหมายสังเกตไว้เวทนดา เว้นตี้โผดบ่ได้ เพราะมีเวรอัปปะก๋านจักทรมานกรรมวิบากอนันตริยกรรมเป๋นนัก จักรอพระอริยะเมตไตรเจ้ามาตะไลไปโผด หื้อป๊นโต้ษไปล้นแหลดนา ตี้นั้นต้านมหาเถรเตพมาลายก็ปิ๊กไปบอดจาสู่สำนักพญายมมา อาอาก็กล่าวว่าต้านมหาราชต๋นสลัดเป๋นใหญ่ในอบาย ฝูงสัตว์นรกหมายถ้วนหน้าโกรธยิ่งใจ๋ อันตะลงตกในอบายมีมากเหลือล้น เขาก็บ่ได้ป๊น คือพวกกระตำเวรห้าประก๋าน ยังรอพระต๋นบานบ่เศร้า พระอริยะเมตไตรเจ้า ญาโยมบาทราชาก็ยกมือกราบวันตา ข้าแต่เจ้าต๋นบุญมาก ต๋นกรุณาโปรดสัตว์โลก สาธุดี สาธุดี อันนึ่งผู้ข้าขอสั่งกำเมตตาไปบอกแก่จาวเมืองนอกจุมปู หื้อเขาเร่งกระตำบุญ หื้อตานฮักษาศีลภาวนา อย่าได้ขาด อย่าได้ประมาท รักษา อย่าหื้อเขาได้ปิ๊กป้อคืนมาตี้เก่า อย่าได้มาตะลงตกเล่าอเวจี หื้อเขาหนีไปหลีกเว้นป๊นจากตังเส้นเข้าสู่อบาย ก็นิมนต์ต้านเป๋นเจ้าจงได้ไปเผยแผ่เอากำนี้ไปบอกแก่เจ้าจุมปู อย่าได้กระตำปาณาติบาต อย่าได้เข้าอำนาจแห่งตัณหา อย่ามีใจ๋โลภเอาของต้าน อย่าเล่นโจ ผัวเมียต้านจุเรื่อยกำสอดสอด อย่าดื่มน้ำล่อยอด อย่าเมา อย่ากวนดาวจีตีปาม อย่าได้ใจ๋อามด่าป้อตี้แม่แลนา อย่ามีใจ๋โลภเอาของต้านเนี่ยก็ดี อย่าได้ตัดไม้สะหลีมหาโพธิ อย่าได้เมี่ยงแก้วโกศจิตติกระตำหาย แก่ภิกขุนากระตำเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบเป๋นหิตานุหิตา ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตตาภาวนา เตวทูตตังอาจักเป๋นบุญไปแก่ก้า นำไปสู่จั๊นฟ้าเนรปาน ก็นิมนต์ต้านเป๋นเจ้านำความนี้ไปบอกแก่จาวเมืองนอกจุมปูรีบแลเต๊อะเถโร อันว่าต้านมหาเถรเทพมาลัยต๋นองอาจได้ยินกำสั่งพญายมราชาก็เสด็จล่วงอากาศมาเถิงอาวาสวิหารต๋น วันรุ่นมารอดก็รุ่งเจ๊าจอดมาเถิง ถือยังอังนางมานาวบาทนุ่งผ้า พาดปริมณฑลแล้วก็ไปบ้านโภชนากาม เปื้ออาเป๋นตี้เกยเข้าปิณฑบาตในอาวาสเกหาตี้นั้น มนุษย์คนตังหลายในบ้านนั้นก็ปกปาเตือนกั๋นว่า ดูราหญิงจายลูกหลานต้านเต้าจุคนคน บัดนี้ต้านมหาเถรเจ้าต้านก็เข้ามาเมตตา จุ่งปากั๋นอาสังมาใส่บาตรทุกคน ขออาราธนานิมนต์ต้านไว้ก่อนแลนาเอ๋ย เปื้อบ่หื้อศรัทธาตังหลายหย่อนตังตาน หญิงจายลูกหลานเขาก็ออกปากั๋นนิมนต์ ก็ยกโยเข้าใส่บาตรต๋ามอัฐบาทต๋ามวินัยของผู้เจ้าของตลาด ก็มาเวียนตี๋นข้าบาทหยาดน้ำไหม้ตานอัฐา ในกาละนั้นต้านมหาเถรเจ้าต๋นองอาจก็มาถือโอกาสเจียรจาว่า ดูราอุปาสกาอุปาสิกา จุ่งปาฟังกำเอาจากก๋านต๋ามตี้ได้ฮับข่าวกำมา แห่งฝูงสัตตาเป็ดใหญ่อันอยู่ในมดนรกใหญ่น้อย บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากนานเหลือแหล เขาก็ฝากกำมาหา ยังสภาวงศาปี้น้องอันอยู่ในแอ่งอ้องเมืองคน ขอปากั๋นปาเมตตาเผตใหญ่ หื้อเขาได้ไปจุมบาน จุ่งมีศรัทธาตานรักษาศีลฟังธรรม อย่าได้ขาด หื้อปากั๋นใส่บาตรหยาดน้ำตานไปหาฝูงสัพเพ หื้อเขาป๊นจากมดนรก ยกขึ้นสู่สวรรค์ ไปเตียนต๋ามแต่ใก้ต๋นต้านต๋าย อินทาได้ปู๋จาตี้วิเศษ คือพระเกษมแก้วจุลมณีมหาธาตุ จุได้ขาดวันศีล แต่เต๊อะว่าอั้นต้านมหาเถรเทพมาลัยก็สั่งกำมนุษย์สาวเจ้า จุมปูทิพย์สันนั้นก็คาดแคล้วไปสู่วิหารแห่งต๋น ก็มีวันนั้นแล ตั้งแต่แรกแต่นั้นเป๋นต้นไป คนตังหลายก็เว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาติบาต บ่ฆ่าลักของต้าน บ่เล่นจู้ บ่จุได้หลอกลวงใผ บ่ดื่มกิ๋นสุราเมรัย เต้ากระตำกรรมดี เป๋นต้นว่าตานรักษาศีล เมตตาภาวนา ปากั๋นใส่บาตรหยาดน้ำไหม้ตานไป อย่างบัดนี้ก็ดี ก็หมายมีศรัทธาแม่แสงเอ้ย สุติวงศ์สันทราย และแม่จันทร์เพ็ญ คำโพธา แม่เอี๊ยดเจียงใหม่ ก็ตั้งใจ๋ปู๋จาเอาพระธรรมเตสนา ผูกนี้จื้อว่ามาลัยโผด เปื้อจักเตสน์เตสนาอุทิศส่วนกุศลนา ไปหายังต้านมหาวิษณุจารุ ธัมโม อดีตเจ้าอาวาสวัดเจริญ อำเภอเมือง จังหวัดเจียงใหม่ บัดนี้ต๋นตั๋วแห่งข้าพเจ้าพระครูวรธรรมนาถ ขอเจิญจิตจะดวงวิญญาณของต้านอาจ๋ารย์มหาวิษณุจารุ ธัมโม จุ่งมาฮับอานิสงส์แห่งพระธรรมเตสนาผูกนี้แล แด่เต๊อะ และเมื่อต้านอาจ๋ารย์มหาวิษณุจารุ ธัมโม มาฮับแล้ว ต๋นตั๋วแห่งข้าพอาตมาเกล้ากระผมขออัญเจิญจิตจะดวงวิญญาณต้านมหาวิษณุจารุ ธัมโม จุ่งมาอำนวยผ ปันโจคปันใจ๋ปันปอนหื้อแก่ลูกศิษย์ลูกหา ผู้เป๋นเจ้าภาพแม่เสิงเอย สุติวงศ์ แม่จันทร์เพ็ญ คำโพธา แม่เอี้ย ตั้งแต่นี้เป๋นต้นไปก็ขอหื้อป๊นยังสัพพะตุ๊กข์โศกโรคภัยไข้เจ็บ ป๊นจากอันเคราะห์ปี๋เคราะห์เดือนเคราะห์วัน เคราะห์เดือนเคราะห์ปี๋ก็ดี จะได้มาก้าวก่ายในชีวิตประจ๋ำวัน ต้านเจ้าภาพต่อไปนี้มีโจคปี๋โจคเดือนโจควันโจคยาม หื้ออยู่ก้ำจูศาสนาพระเจ้าตลอดไป นิธิตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพพระครูวรธรรมนาถ ได้รับนิมนต์จากแม่แสงเอย สุติวงศ์ สันทราย แม่จันทร์เพ็ญ คำโพธา แม่เฮีย ได้เอาธรรมจื้อว่ามาลัยโพธิ์ เพื่อจะเทศน์เทศนาหื้อกับต้านมหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจดีย์ อำเภอเมือง จังหวัดเจียงใหม่ ตี้มรณภาพไป แม่แสงเอยก็กึ๊ดเติงหา แม่จันทร์เพ็ญก็กึ๊ดเติงหา ตลอดเถิงลูกศิษย์ลูกหาของแม่ ของต้านอาจ๋ารย์มหาวิษณุตี้ฟังรายก๋านอาตมาภาพ อาตมาภาพก็ได้ทำหน้าตี้ของอาตมาภาพเรียบร้อย ต๋ามตี้ต้านเจ้าภาพได้ทำเลยเน่อ อ้อ เมื่ออาตมาภาพทำหน้าตี้ก็จะบ่ลืมเน่อ แม่แสงเอย วันตี้ 1 นะ ตี้ 1 พฤศจิกายน กฐินประจ๋ำปี๋ของวัดหนองเหียง แล้วก็เสร็จกฐินวัดเจดีย์ก็มาหนองเหียงเน่อ จ้วยกั๋นเนาะ เปื้อหื้อเฮาได้อยู่ร่วมกั๋นต่อไป น้ำธรรมกำสอนตี้ได้เตสน์ในวันนี้ สำหรับธรรมของแม่น้อยกัดนัดเริ่มติดหน้าเน่อ แม่น้อยกัดนัด อาตมาภาพขออนุโมทนาแม่น้อยกัดนัดโตย ละปูนตี้ซื้อธรรมมา โอ้ หลายผูก นับเป๋น 10 กว่าผูก ปุ้นศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพเตสน์ไปนี่ก็จื้อว่ามาลัยโพธิ์ ในธรรมนี้เปิ้นก็บอกว่ามีต้านมหาเถรเตปปะมาลัยต๋นนึ่ง เป๋นผู้ตี้มีศีล มีฤทธิ์ มีเดช แต่ต้านมหาเถรเตปปะมาลัยต๋นนี้ อาศัยอยู่ตี้ในใก้บ้านโภชนากาม เป๋นตี้เกยไปบิณฑบาตเป๋นประจ๋ำ เป๋นจ๋ำ ศรัทธาญาติโยมสมศรีใจบุญนะ ฟังอยู่ละเปิ้นว่า สายฝนจันทร์กุณะ ก็ไปบิณฑบาตโปรดศรัทธาญาติโยมในบ้านโภชนากามตี้หั้น อยู่มาวันนึ่งต้านตังหลาย ต้านมหาเถรเตปปะมาลัยต๋นนี้ก็เข้า อยากไปแอ่วในเมืองนรก ก็เข้าไปหาพระพุทธเจ้าขออนุญาตจากพระพุทธเจ้าเฮา ต้านนี้มีฤทธิ์มีเดชนะ ต้านมหาเถรเตปปะมาลัยเนี่ย เหาะเหินเดินอากาศได้ แล้วพระพุทธเจ้าเฮาก็อนุญาตหื้อไปแอ่วเต๊อะ เนี่ย ไปแอ่วเมืองนรก ก่อนตี้จะไปก็ไปสำนักพญายมพิบาลก่อน เพราะเปิ้นจะต้องเข้าเมืองนรก จะต้องไปขออนุญาตด่านประตู๋เสียก่อน อู้ง่ายๆ ก็เข้าไปเมืองนรก ก็เข้าไปขออนุญาต ไปหาพญายมพิบาล พญายมพิบาลก็อนุญาตต้านตังหลาย เมื่อได้อนุญาตแล้ว ต้านมหาเถรเตปปะมาลัยองค์นี้ก็เข้าไปเมืองนรก ก็ไปหันพวกผีปีศาจตังหลาย ศรัทธาญาติโยม เพราะสวรรค์เนี่ยต้านไปมาแล้ว แต่ต้านก็ไปเปื้อจะไปโปรดพวกผีเปรตตังหลาย พวกผีเปรตตังหลายหันต้านมหาเถรเตปปะมาลัยก็ดีอกดีใจ๋ ก็เข้าไปกราบไหว้กราบสา ศรัทธาญาติโยม ว่า โอ้ ต้านมหาเถร เฮาอยู่ในเมืองนรกเนี่ย ตุ๊กแต๊ตุ๊กว่า ฮ้อน ฮ้อนขนาด บึดฮ้อนบึดหนาวเนี่ย อาหารก๋านกิ๋นก็บ่ได้อยู่ ต้านมหาเถรเตปปะมาลัยก็ถามว่า โอ้ สูเขาเป๋นอย่างอี้เพราะอะหยัง ก็เมื่อข้าพเจ้าเนี่ยเกิดเป๋นคนเนี่ย เปิ้นบอกหื้อทำอย่างอี้ เปิ้นบอกหื้อไปวัดไปวา เปิ้นบอกหื้อปฏิบัติธรรม เนี่ย เปิ้นบอกหื้อฮักษาศีลฮักษาธรรม พวกข้าตังหลายเนี่ยเป๋นผู้ตี้ขัดขืน บ่ฮักษาศีล บ่ฮักษาธรรม เปิ้นหื้อไปทำอันนั้น เปิ้นหื้อไปทำอันนี้ ข้าพเจ้าตังหลายเมาไปตางผิด บ่าเดี่ยวนี้เฮาสำนึกผิดแล้วเน่อ เนี่ย ต้านตังหลาย เหมือนกับผู้ร้ายอะ ศรัทธาญาติโยม เฮาบ่ได้ว่าหื้อใผเน่อ เหมือนกับผู้ร้าย เหมือนกับคนตี้ทำบ่ดี อี่ป้ออี่แม่ เมื่อตำรวจยับแล้วก็สามารถ เปิ้นก็เอายับเข้าของตกในอยู่ห้องขังไป สัตว์หมู่สัตว์นรกตังหลาย เปื้อฮู้คิงน้ำปิงปอจะแห้งแหละ ศรัทธาญาติโยม ปิ้นก็เหมือนเฮา หมู่เฮาตังหลายอยู่ในเมืองคนเนี่ย เฮามีโอกาสเฮาก็รีบทำ นึ่ง เฮาก็ต้องมีตาน สอง เฮาต้องมีศีล สาม เฮาต้องมีภาวนา สามตั๋วเนี่ยเป๋นหัวใจ๋ในก๋านตี้จะนำเฮาเนี่ยไปสู่ตี้ดี เมื่อเฮาจากในเมืองคนไปแล้ว เมื่อในเมืองคนเฮามีกิ๋น แต่ว่าโอกาสภายภาคหน้าเนี่ย ศรัทธาญาติโยม เฮาต๋ายไป ถ้าเฮาบ่ได้สร้างไว้ เฮาบ่ได้ทำไว้ เฮาก็จะต้องลำบากเหมือนกับสัตว์นรกตังหลาย แต่อาตมาภาพมั่นใจ๋อย่างต้านอาจ๋ารย์มหาวิษณุ จารุธัมโมนะ โอ้ ลูกศิษย์ลูกหาบ่ต้องเป๋นห่วงหรอก เปิ้นได้สร้างคุณงามความดี ได้กิ๋นกิ๋นตานตานต๋ามตี้อาตมาภาพได้อยู่ได้ตวยกั๋นมา เปิ้นเป๋นคนอมก๋อยปู้น อาตมาภาพก็ยังไปบ้านเปิ้นเมืองเปิ้นอยู่ ไปงานศพงานหลายอย่าง งานตานสะพานอาตมาภาพก็ไป เมื่อสมัยเปิ้นมีจีวิต งานวัดเจดีย์อาตมาภาพก็ไปหลายงาน ศรัทธาญาติโยม ในตั๋วเมืองเจียงใหม่เปิ้นปาอาตมาภาพไปร่วมงานหลายตี้หลายจาง อาตมาฮู้จักโยมแม่เอ่ย ฮู้จักแม่จันเพ็ญกำมูเนี่ย ศรัทธาญาติโยม มาจากต้านอาจ๋ารย์มหาวิษณุ เพราะฉะนั้น หมู่เฮาต้านตังหลาย ถ้าเฮามีความกตัญญูกตัญญูตา ฮู้จักคุณครูบาอาจ๋ารย์ เหมือนกับโยมลูกศิษย์ลูกหาของต้านอาจ๋ารย์มหาวิษณุเนี่ย ปากั๋นตานธรรม ปากั๋นทำบุญ แม้นว่าเปิ้นจากเฮาไป ช่วงเนี้ยเฮาจะได้ทำกั๋น ศรัทธาญาติโยม วันนี้อาตมาภาพอนุโมทนากับลูกศิษย์ลูกหา ก็หมายมีแม่สังเอย สุทธิวงศ์ แม่จันเพ็ญ คำโบธา ตี้ได้เป๋นเจ้าภาพเจ้าศรัทธา ต้านมหาเถรเตปะมาลัย เมื่อพญายมพิบาลอนุญาตแล้ว พวกผีเปรตตังหลายก็เลย โอ้ ต้าน ขอฝากกำนี้ไปเมืองคนกั๋นเน่อ ฝากไปหาลูกหาหลาน หื้อเขาตานหื้อเฮากำเน่อ นี่ล่ะ หื้อตานหื้อเฮากำ เฮาเปื้อถ้าตานเฮาแล้ว เฮาอาจจะป๊นตุ๊กข์ป๊นยากก็ได้ นี่ล่ะ ต้านมหาเถรเตปะมาลัยก็มีใจ๋ใค่โปรด แต่มันโปรดบ่ได้ นำเขาโปรดบ่ได้ เพราะเขาเว้น เพราะเขาได้ทำผิดศีลห้า ศรัทธาญาติโยม หมู่ตี้เปิ้นโปรดได้เปิ้นก็นำไป ศรัทธาญาติโยม หลังจากออกจากเมืองนรกแล้ว ศรัทธาญาติโยม ต้านมหาเถรก็ปิ๊กมาตี้อยู่ของตั๋วเก่า แจ้งเจ๊ามาก็นุ่งด้วยผ้า นุ่งผ้าคาดปริมณฑล ถือเอาบาตร ศรัทธาญาติโยม ไปตี้บ้านโภชนะอากามตี้เกยเอาข้าวบิณฑบาต พวกคนตังหลายหันต้านพญา หันต้านมหาเถรเตปะมาลัยแม้ก็ปากั๋น เออ เน่อ โอ้ มาแล้วเน่อ เอกอะ มาแล้ว ต๋นบุญธรรมมาแล้ว ปากั๋นหาสังมาใส่บาตรเน่อ คนก็เอิ้นต่อ ต่อ ต่อกั๋นไป ศรัทธาญาติโยม อย่างวันนี้อาตมาภาพก็จะได้ไปบิณฑบาตนะ เป๋นกิโลเกิ่งกั๋นนะ ศรัทธาญาติโยม เป๋นก๋านวันเริ่มต้นตี้อาตมาภาพจะบิณฑบาตในวันนี้ เขต กรป. กลางกลุ่มตี้ 5 คนเปิ้นก่ำลังฟังอาตมาภาพอยู่กะ อาตมาภาพจะไปประเดิมในวันนี้ เป๋นวันตี้ 21 คล้ายวันเกิดตวยกั๋น เลยจะบิณฑบาตในวันนี้ แต่บ่ใจ้เดือนเกิดนะ คล้ายวันเกิด ตรงกับวันตี้ 21 ก็ไปบิณฑบาต เออ เป๋นมงคลกับตั๋วเก่า แม้นว่าอาตมาอายุ 63 เตียวก็ก่อยนะ แก่ถอดเกิบนะ ศรัทธา สมาธิ เอา ก็จะไปบิณฑบาต ต้านมหาเถรเตปะมาลัยก็ออกบิณฑบาต คนตังหลายก็เอิ้น ศรัทธาญาติโยม ต้านมหาเถรมาแล้วเน่อ ต้านมหาเถรได้โอกาสก็เลยประกาศว่า บ่าเดี่ยวนี้เน่อ เฮาได้ไปแอ่วเมืองนรกมา ปี้น้องของต้าน ลูกหลานของต้านนะ ได้ประกาศ ได้ฝากมาหาหื้อปากั๋นกิ๋นกิ๋นตานตาน ตานไปหาป้อ ตานไปหาแม่ ตานไปหาปี้หาน้องเน่อ บ่าเดี่ยวนี้ศรัทธาญาติโยม เดือน 12 จะเสี้ยงลูกละ เปิ้นก็ป่อยเปรตป่อยผีลุกจากเมืองนรกมานะ บ่าเดี่ยวนี้คนใดบ่ได้ตาน คนใดลืมวัดลืมวา บ่ได้ตานหาข้าวหื้อป้อหื้อแม่หื้อปี้หื้อน้องลูกหลานตานเต้า เอาพวกผีปีศาจนะก็สะปายถุงเปืออยู่ต๋ามหน้าวัดหน้าวา ต๋ามกองน้อยกองใหญ่ก็เซาะหาลูกหลานกั๋น แต่ก็ก่ำมาเกิ่งก่ำมาเกิ่งมาเกิ่งก็บ่หันลูกหันหลาน โอ้ จะเสี้ยงวันพูก เสี้ยงเมื่อคืนวันเตี้ยงคืนวันพูก มันก็จะแจ้งจะด่าเฮานะ มันจะโจ้มก็ โอ้ ก็ฮอดกูเป๋นคน กูแบ่งไฮ่แบ่งนาอะ กูเอาสวนลำไย กูเอารถเอารางหื้อ มึงบ่กิ๋นบ่ตาน กูแจ้งหื้อเน่อ เอ้ยล่ะ ธรรมมันว่า ธรรมอะ เปตาผีนะ ศรัทธาญาติโยม อาตมาภาพเอามาหื้อศรัทธาฟัง อันเนี้ยแหละ อนุโมทนากับโยมแม่สังเอย โยมแม่จันเพ็ญโตยเนาะ ตี้มีความกตัญญูฮู้คุณต้านอาจ๋ารย์มหาวิสุทธิ์ ตลอดเถิงลูกศิษย์ลูกหากู้คู่คน เมื่อกิ๋นเมื่อตาน อาตมาภาพหันหลายคนเต็มวิหาร เต็มห้วงวัด ศรัทธาญาติโยม ขออนุโมทนาสาธุโตย ขออนุโมทนากับโยมแจ่มจันทร์ ศรีล้อม โยมสมพร รัตนัง จะไปลืมเน่อ โยมสมพร หาว่าวันตี้ 1 นะ โยมเป๋นคนอันนี้นะ ปัจจัยเอาไปเป๋นหยัง มาหลังงานก็ได้ มาหลังงานก็ได้ มาก่อนก็ได้ แน่ ได้หมด อาตมาภาพ เอาความสะดวกสบาย ศรัทธาญาติโยม ใผตี้ฮับเป๋นเจ้าภาพต้นกฐินหื้ออาตมาภาพนะ ศรัทธาญาติโยม มีของขวัญเน่อ มีของขวัญตี้มาหาอาตมาภาพ ท่านอาตมาก็จะแจกของตี้ระลึกหื้อ ปิ๊กบ้านได้มีของตี้ระลึกทั้งมานะ ศรัทธาญาติโยมเนาะ แต่ต้องแจ้งเน่อ 10 คนเน่อ เอ้ยเนี่ย 20 คนเน่อ ต้องแจ้งเป๋นคณะ ศรัทธาญาติโยม เฮาจะได้ ฮอมก็ได้ บ่ฮอมก็ได้ อ้อ ประกาศออกวิทยุแล้วนะ ฮอมก็ได้ ฮอมก็ได้ ขอหื้อมา อาตมาภาพจะแจกหื้อ เป๋นกระเป๋าหิ้ว ศรัทธาญาติโยมเนาะ จะกระเป๋าหิ้วจะหื้อศรัทธาไปวัดไปวา เอาศรัทธาไปแอ่วหั้น เอาสตางค์ใส่หั้นพ่อง เนี่ย เอาอะหยังใส่หั้นพ่อง ไปได้ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะทำหื้อ ก็ขอหื้อเอิ้นมาเน่อ ศรัทธาญาติโยม ถ้าบ่เอิ้นมามันหมดก่อนก็บ่ได้ละ ศรัทธาญาติโยมเนาะ ก็จะหื้อคณะกรรมการทำหื้อ อนุโมทนากับ บางครั้งปี๋แล้วอาตมาภาพแจกเสื้อ ปี๋นี้จะแจกกระเป๋า ศรัทธา กระเป๋าใส่สตางค์นี่ก็ดีเนาะ ใส่กู้สิ่งกู้อย่าง เอาไปหั้นไปนี่ได้ เป๋นตี้ใส่ข้าวใส่ของเฮา เอาละ ศรัทธาญาติโยม ก็เลยจะเซาะหาปากกาก่อนเน่อ ศรัทธาญาติโยมเซาะหาปากกาก่อน เอาปากกาไปตางใด ปากกาหายหมด ศรัทธาญาติโยม กิ๋นน้ำก่อนเน่อ อนุโมทนาสาธุ ฟังโทรเตื้อ เซาะหาโทรศัพท์ก่อน ตี 5:35 แล้ว ศรัทธาญาติโยม ตี 5:35 แล้ว ศรัทธาญาติโยมเน่อ โอ้ ปากกาหายหมด ศรัทธาญาติโยม เดี๋ยวเอาใหม่ เอาใหม่ อาตมาภาพต้องซื้อปากกาเป๋นก่องเป๋นก่องนะ ศรัทธาญาติโยม เอาออกมา อ๋อ นี่นะ หายไปหมด มันมีคนยืม ศรัทธาญาติโยม จะมีคนลักนะ มีคนยืม มันมีคนยืมแล้วมันบ่ส่งหาเจ้า ส่งไปตี้เก่า บ่ส่งหื้อเจ้าของมัน ก็บ่เป๋นหยัง อาตมาภาพยังมีคนซื้อหื้อ เอา ศรัทธาญาติโยม เอาไปเซาะหากระดาษก่อน เอา อนุโมทนากับโยมสมพร รัตนางเน่อ โอ้ เปิ้นบ่ลืมเฮา กั๋นแควนหน่อยกั๋น ขออนุโมทนาเสริมสมจื้อกับโยมสมพรเน่อ โอ้ เปิ้นเอากระท้อนก็ดี เอาหยังมาตานก็ขอหื้อตุ๊เจ้าได้ฉัน แล้วก็ขอ โอ้ วิทยุดับ ศรัทธาญาติโยม วิทยุหื้อดับเน่อ ศรัทธา ไอ้เจเจ ก้องเวย ไอ้เจเจ ก้องเวย อ้าว โทรละหั้น อ้าว โทรก็โทร เจริญปอน เจ้า กราบไหว้สาเจ้า วันนั้นสตางค์หมดแล้วก็เลยบ่ได้โทรหาพระอาจ๋ารย์ เออ แม่แดงแม่นก่อ แม่นแล้วนะ ตะคืนไปทำแม่อัน วัดอันไม้สวรรค์เจ้า อ๋อ วันนั้นอาตมาภาพไป วันนั้นก็ไปปะท่านพระครูอยู่เหรอ ตี้ไหน ป่าแดดอะ เจ้า โอ้ บ่ได้เอิ้นน่ะ เนี่ย ม่วนแต๊ ม่วนแต๊แต๊ เออ อย่าอ้อนกา อาจ๋ารย์เตศน์มัน อันท่านพระครูเตศน์วันนั้นม่วนแต๊ ม่วนแต๊ เขาว่านะ เออ อนุโมทนาเน่อ แม่แดงเน่อ เจ้า โอ้ อันกฐินมันเมื่อใดก่อ วันตี้ 1 ตี้ 1 พฤศจิกา พฤศจิกา เปิ้นแม่แดงไป เอ๊ะ วันนั้นยังบ่เอิ้นน่ะ มันไก๋กั๋นเจ้า เออ มันไก๋กั๋นเอง แม่แดง เจ้า แล้วก็แจ้งมาไว้โทรแหมว่า เออ อัน อ๋อ สตางค์ในโทรศัพท์หมดไปแหมเจ้า เออ วันนี้เติมไว้นักๆ นะ ขอบคุณแม่แดงตี้ไปเน่อ วันที่ 10 เมื่อเจ้าไปโทรหาท่านพระครูเนี่ย เออ ยินดีเน่อ แม่แดงเน่อ เจ้า บุญรักษา แม่แดงไปฟังเตศน์ เจ้า อ้าว เจริญปอน อ้าว ครับ เจริญปอน สายต่อไป เจริญปอน สาธุเจ้า แม่หยัง แม่ศรีวิไล ป่าลานดอยสะเก็ดเจ้า โอ้ แม่ศรีวิไลมาเจ๊าเนาะ วันนี้เนาะ เจ้า ได้ฟังตังเจ๊าละเจ้า อ๋อ ยินดีนะแม่เน่อ เจ้า สาธุ บุญรักษา เจริญปอน แม่ศรีวิไล เจริญปอน สายต่อไป เจริญปอน แน่ 35 40 แล้วเน่อ ศรัทธา เจริญปอน ไหว้สาเจ้า เจ้าเวียงป่าเป้านะเจ้า แม่นิด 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 เจ้า ตื่นเจ๊าเนาะ เจ้า แม่นิด แม่นิด อนุโมทนา สาธุ อันนี้กฐินเมื่อใดก็เจ้า วันตี้ 1 นะแม่เน่อ 1 พฤศจิกาปุ้น พฤศจิกาปุ้น แหม 2-3 เดือนอยู่ อ๋อ พฤศจิกา เออ เจ้า พฤศจิกาปุ้นเน่อแม่เน่อ จวนลูกมาแอ่ว เจ้า กำก็ได้เน่อ หื้อปันหอมปันหายเน่อ เจ้า เจริญปอน โอ้ แม่นิดติดต๋ามเด้อ 0828857225 เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยว่าจะได้ธรรม จะเตศน์ตี้หน้าก่อนเน่อ วันนี้เปิ้นนิมนต์หื้อท่านอาจ๋ารย์มหาวิษณุเน่อ แม่น้อยเน่อ เป๋นหยังเจ้า วันนี้ยายขออวยพรหื้อต้านมีความสุขความเจริญนะเจ้าเนาะ ขอยกมือ 10 นิ้วอ้างเอาสิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ อันมีพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ตลอดเถิงบุญกิ๋น บุญตาน บุญบารมี ตี้ต้านกระทำบำเพ็ญมาในอดีตก็ดี ในปัจจุบันขณะนี้ก็ดี ก็ขอหื้อบุญกุศลคุณงามความดีตังหลายเหล่านี้ จุ่งได้มาเป๋นผลสะท้อน ย้อนมาพิทักษ์ฮักษา หื้อต้านพระครูอยู่ดีมีสุข มีความเจริญ โดยอายุ วรรณะ สุขะ พละ มีสุขภาพแข็งแรง แข็งแรงนะเจ้า อยู่กับศรัทธาไปเมินๆ นะเจ้า สาธุ สาธุ เจริญปอน ขอปอนนี้ย้อนไปหื้อแม่น้อยตวยเน่อ เอา 0828857225 แม่น้อยเปิ้นอวยปอน ขอปอนนี้ย้อนไปหื้อแม่น้อยตวย เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่ศรีธร เจ้า ฟังอยู่เจ้า แม่ศรีธร แม่เสาวลักษณ์ไปไหน โอ้โห เน่อ ระยะนี้หายเงียบไป หายเงียบ มีก้าโยมแม่นะ โทรหาเปิ้นตลอดนี่ เอ อ เปิ้นลืมเฮาแล้วก้าเนาะ มันยังบ่ฮู้นะ แม่ของ ขออนุโมทนาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า เออ เจริญปอนเน่อ โอ้ เปิ้นจะไปโทรเข้าเบอร์ใหญ่ก่ะ ศรัทธาตะกี้อะ เบอร์อย่างกี้อะ ท้ายมา 103 จะมาโทรเข้าเน่อ 06 น่ะ 103 ห้ามโทรเน่อ โทรเบอร์นี้ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ แม่สายพิณแม่นก่อ เจ้า โอ้ ฟังอยู่ เสียงดังฟังชัดดีเน่อ โอ้ หายไปเมินแม่สายพิณ บ่หายไปไหน ตั๋วแต๊อยู่ไก๋ แล้วก็หัวใจ๋อยู่ใก้ บ่ไปตางใดต้านพระ น้ำธรรมกำสอนแม่ตึงบ่ละ เอาเป๋นไม้ใต้นำตาง กู้ค่ำกู้เจ๊าฟังเป๋นประจ๋ำ วันใดบ่ได้ฟังมันก็ง่อมเจ้า ขอบคุณเน่อ ต้านพระอาจ๋ารย์เน่อ เจริญปอนเน่อแม่สายพิณเน่อ เจ้า ขอบคุณเจ้า ต้านพระครูเจ้า เจริญ กราบไหว้สา ปอน สาธุ เจริญปอน แม่สายพิณ ต้งซ่าน ศรัทธาญาติโยม เออ เปิ้นก็มาเป๋นข้าเป๋นจ้อย เอ้า ศรัทธาญาติโยมโทรเข้ามา ห้ามโทรเข้าเครื่องใหญ่ เอ้า เจริญปอน ไหว้สาครับพระครู เอ้า จังหวัดน่าน ป้อหนานหยัง ครับ ป้อหนานประเสริฐ วันนาน้อยนาแดง จังหวัดน่านนะครับ โอ้ ฟังสีกำวิโลครับ ยังชัดเจนเลยเน่อ โอ้ พระครู ชัดเจนเนาะ เทศน์ก็ม่วนดีเนาะ เออ น่ากาอนุโมทนาป้อหนานเน่อ ครับ อันประวัติอันเสียงเทียนสว่างต๋า เสียงธรรมใจ๋ น้ำธรรมใจ๋ น้ำใจ๋ล้างหน้าเนาะ ฟังแล้วก็น้ำธรรมฝังจิตฝังใจ๋ เฮาสิเลยดูดีมีสุขครับ อันพระครูครับ ขอเจริญพรนะป้อเน่อ ครับ ก๋ำลังใจ๋เน่อครับเน่อ ขอพระครูอยู่ดีมีสุข อันยาวเป๋นหัวลมใจ๋แก่ลูกหลานปอกต่อไปครับ ฮักษาบารมีเน่อพระครู เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่สมฤทธิ์เจ้า แม่สมฤทธิ์น่าน เจ้า โอ้ สมฤทธิ์จังหวัดน่าน เจ้า น่านสองคนแล้ว เป๋นจะใดแม่สมฤทธิ์วันนี้ ฟังแล้ว ฟังแล้วก็ม่วนอกม่วนใจ๋เนาะ ม่วนอกม่วนใจ๋เนาะ เจ้า ม่วนอกม่วนใจ๋เนาะ เจ้า อ๋อ อนุโมทนาสาธุแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน โอ้ สายต่อไป 0828857225 เอาเข้ามา เจริญปอน ไหว้สานะพระครู เอ้า บ่าซกอยู่ไหน โอ้ ลืมไปแล้วเนี่ย ป้อปอนตาน ป้อบุญตาน เสียงอยู่ไหน ป้อบุญตาน ป้อบุญตาน อนุโมทนาสาธุ วันนี้เขาเอากันจัดหมื่นแล้ว สามเนาะ ยอด เออ โด สามยอดกั๋นนะโด เออ เจ้าก็ไปหากั๋น ได้ เดี๋ยวนี้ไปไหนบ่เข้าลุกก็ได้ เป๋นหยัง ฟังเสียงก็เอาเนาะป้อเนาะ ครับ เดี๋ยวโทรมาจ้า อนุโมทนาป้อบุญตันเน่อ ครับ ครับ ก๋ำลังใจ๋เน่อต้านเน่อ เออ ยินดี ฟังอยู่ตลอดนะครับ อนุโมทนาสาธุเน่อ ไหว้สา เจริญปอน อ้าว สายต่อไป เจริญปอน เจริญปอน ไหว้สาพระครูเจ้า แม่เรือน แม่เรือน เจ้า จะได้เปลี่ยน เปลี่ยนเบอร์โทรกา บ่ได้เปลี่ยน อันนี้มันต้องเปลี่ยน โทร ตั๋วนั้นห้ามโทรเด็ดขาด อ๋อ เพราะว่ามันโทรแล้วบ่ได้ เพราะว่าเปิ้นก่ำลังจัดรายการ วิทยุมันจะดับ เจ้า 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 0828857225 นี่ ถ้าออกวิทยุนะ เจ้า ได้ เจริญปอนเน่อ เจ้า เจริญปอน ให้กับแม่กำลังใจ๋เน่อ เจริญปอน ศรัทธาญาติโยม เอ้า ใผจะโทรมาก็โทรเน่อ เอ้า เจริญปอน เจริญปอน เอาใหม่ อ่ะ เจริญปอน ใผจะโทรก็โทรมา เอ้า กระจาย กระจาย เจริญปอน ครับ อยู่ตี้ไหน ครับ โอ้ ไอ้เจียงดาว อนุโมทนาหลวงพ่อเน่อ ครับ ครับ เสียงบ่ค่อยดีเน่อ สัญญาณบ่ค่อยดี ขึ้น ขึ้น ว่า ขึ้น สัญญาณ ขึ้นมันไม่ดีเนาะ วันศุกร์ วันศุกร์ ปี๋นี้อยู่กี่รูป สองครับ อนุโมทนาสาธุเน่อ ครับ จะขอบคุณนะครับ สายต่อไป ใผจะโทรก็โทรเน่อ ศรัทธาญาติโยม 0828857225 0828857225 0828857225 อนุโมทนากับแม่นงรัก ปี้น้องราวยาวมา 15 คน 15 คนกับ 15 อันแล้วเน่อ แม่นงรักเฮาต้องเกซองหื้อก่อน แต่คนอื่นเฮาบ่เตนะ แม่นงรักเฮาเตซองอ่ะ 15 คน 15 แก่นเน่อ เฮาเอาไปชุดฮับเลย อ้าว ชุดนี้ฮับไปหนึ่งชุดเนี่ย 15 ละ จะได้บอกหื้ออันแม่แวเขาละ จะได้บอกหื้ออันแม่นอมเขาละ เซาะมาเน่อ ได้ 15 แก่นแล้วนะ เพราะเปิ้นจะทำมาหื้อศรัทธาญาติโยม โยมสมพรรัตนังก็มาอนุโมทนาแล้วเน่อ อนุโมทนาสาธุโดยท่านอาจารย์พรชัย โสรัตน์คุณ โสรัตโต เอ้า สาย ถ้าจะเป๋นสายใก้สุดท้ายแล้ว เอ้า เจริญปอน สาเจ้า ท่านพระครู แม่บัวลอย บ้านทุกข้อ ตำบลทุกข้อ โอ้ อำเภอแม่บัวลอย เจ้า แม่ ชัดเจนดีเจ้า ขึ้นดารุณีเจ้า เออ ขึ้นดารุณีนะ ขึ้นดารุณีเปิ้นดังแล้ว เปิ้นดัง เปิ้นใจ๋บุญ สุดยอด เจ้า ฟังธรรมได้นำธรรมคำสอนอยู่เน่อเจ้า อนุโมทนากับโยมแม่เน่อ เจ้า สาธุ เจริญปอน อ้อ ใผจะมาก็มา อ้อ สักสองสาย เจริญปอน เจริญปอน เจ้า เจ้า พระครูเจ้า แม่ลายเน่อ แม่ลาย แม่ลาย แม่ลายมาจ๊าแต๊วันนี้นะ โอ้ แม่โทรหาที่แล้วก็บ่ได้ เออ บ่ได้ ฟังกู้ติ๊ดแม่ เออ ฟังกู้ติ๊ด ติ๊ด ติ๊ดได้เนาะแม่เนาะ เออ โทรได้ละ โอ้ เป๋นบุญเป๋นกุศลเน่อ อนุโมทนาโยมแม่ลายเน่อ เจ้า กราบไหว้สาเจ้า อ้าว สายต่อไปอาจจะเป๋นสายสุดท้ายนะโยมเน่อ เอ้า สายสุดท้าย แต่เจริญปอน เจริญปอน มาจากเจ้า แม่อยู่ไหน ครับ นี่ตี้ไหนก็แม่อยู่นครปู๊นน่ะ ร้อนเหนือใจดี ไปอยู่ตี้ไหนก็แม่ แม่พรกั๋นเนี่ย เจ้า อ๋อ แม่พร โอเค สายสุดท้ายนะ แม่พรสันกำแพง อยู่บ้านป้าต๋านี่อะ เออ บ้านหลาน ฮะ นอนบ้านหลานป้าต๋า เออ ได้ยินแล้วเน่อ ก็อยู่ศรียะลา เออ ได้ยินแล้ว อ้าว เจริญปอนเน่อ อ้าว เจริญปอน สายต่อไป อ้าว มันสูญกั๋น อ้าว เจริญปอน เจ้า ไหว้สา เออ แม่หยัง แม่นงรักอะ เออ อี่แม่ก็ อ้อ ได้ยินแล้ว 15 คน เอาฮู้แล้วเน่อ เออ เจ้า ลองโทรหอว่าติดตามเปิ้นก่ออีก อนุโมทนาเน่อ สายสุดท้ายแล้วเน่อ เจ้า ไหว้ สา เจริญปอน เอ้า ศรัทธาญาติโยม จบ จบแล้ว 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 อาตมาภาพขอปิดโทรศัพท์ก่อน ใผห้ามโทรแล้ว อาตมาภาพจะได้ลาแล้วเน่อ ศรัทธาญาติโยมเนาะ รายการต่อไป รายการของท่านอาจารย์วรรณชัยนะ ศรัทธาญาติโยมเนาะ สายตี้นึ่ง แม่แดง แม่แดงโสภารามแม่วาง ได้ไปฟังธรรมตี้ป่าแดด ก็อนุโมทนากับโยมตี้เป๋นเอฟซีตี้ไปฟังอาตมาภาพเนาะ โยมตังหลังก็กระซิบไปว่า เอ๊ะ ท่านพระครูอย่ามาเตสน์สั้นแน่ ก็เปิ้นหื้อเวลาว่า 30 หรือว่า 40 นาที อาตมาภาพก็ปฏิบัติต๋ามตี้เปิ้นได้วางไว้ โยมแม่ศรีวิไล ดอยสะเก็ด แม่ศรีวิไลจวนคนมาเน่อ แจ้งมาแม่ จะมีของตี้ระลึกหื้อนะ แม่นิด เวียงป่าเป้า แม่น้อยกัดนัด อวยพรหื้อ บุญนั้นจงฮักษาแม่น้อยเน่อ แม่ศรีทอน แม่คอง แม่ไสพิน ต้งซ่าน ป้อหนานประเสริฐ น่าน แม่สมเร็จ จังหวัดน่าน ป้อบุญตาน สามยอด แม่เรือน วังเหนือ หลวงปู่ หรือว่าตุ๊ลุง เจียงดาว แม่บัวลอย สุบก๊อ แม่ลาย เวียงป่าเป้า แม่พร สันก๋ำแปง สุดท้าย แม่นงรัก พิทองจา วัดบ้านเหล่ายาวใต้ อาตมาภาพขออนุโมทนาได้ 15 คน ขออนุโมทนาเน่อ มานักกว่านั้นก็ได้เน่อ แต่ต้องแจ้งมาเนาะ เพราะว่าศรัทธาบ้านเหล่ายาวเนี่ยเปิ้นมางานทุกงาน อาตมาก็ไปเนาะ เปิ้นก็มาไป กับบางคนก็ไป ศรัทธาญาติโยม และก็ลืมบ่ได้ก็โยมธนากร พรอำพล จังหวัดน่าน ตี้จะมาเน่อ วันนั้นเปิ้นมาตลอด เหมือนโยมอุปถากอุปถัมภ์คนนึ่ง ศรัทธาญาติโยม มาต๋ามศรัทธา แต่ศรัทธาคือความเจื้อความเลื่อมใส เมื่อเจ๊านี้โยมธนากรบ่ได้โทรมา ถ้าจะฟังอยู่ว่าน้ำท่วมกา อยู่ในไฮ่ในสวนกา โยมคุณแดง ภักดี โยมสมพร รัตนัง อนุโมทนาสาธุเน่อ หื้อมันสมจื้อสมเสียงเน่อ อนุโมทนา ไปตางใดก็หื้อเตวดาฮักษา อยู่ตี้ไหนก็หื้อเป๋นตี้มีพบแต่คนดีเน่อ โยมสมพร ตี้มีเจตนาจ้วยเหลือ เตื้อมอาตมาภาพมาโดยตลอด โยมป้อสนั่น แม่แจ่มจันทร์ บ้านส้มป่อยโตย และทุกท่านทุกคนตี้ฟังอาตมาภาพโตย แม่ศรีวิไล ดอยสะเก็ดก็ดี แม่แดงตี้ไหนก็ดี ดอยเต่า แม่ใสเขาก็ดี โอ้ นักศรัทธา แม่น้อยกัดนัดก็ดี ตี้ไหนก็ดีเน่อ ก็ขอหื้อได้เป๋นบุญเป๋นกุศลกั๋นกู้คู่กู้คน ศรัทธาแม่ ศรัทธาก็ตั้งอกตั้งใจ๋ตรวจน้ำหื้อท่านอาจ๋ารย์มหาวิษณุเน่อ ก็แม่แสงเอ้ย สุทธิวงศ์ แม่จันเพ็ญเน่อ เตรียมน้ำหยาดเน่อ ตั้งอกตั้งใจ๋ตรวจน้ำ ณ บัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีละอัจจะ ในวันนี้ก็หากเป๋นวันดีทิฏฐิอันวิเศษ เหตุนั้นก็หมายมีศรัทธาแม่แสงเอ้ย สุทธิวงศ์ แม่จันเพ็ญ คำโพธา ได้มาปู๋จาเอาพระธรรมเตสนาผูกนี้ เปื้อจักทำบุญอุทิศหื้อต้านอาจ๋ารย์ต้านมหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจดีย์ อำเภอเมือง จังหวัด บัดนี้ต้านมหาวิษณุ จารุธัมโม มรณภาพไปแล้ว ได้วางจิตวางใจ๋อารมณ์อะไรก็ดี ขออัญเจิญเตวบุตรเตวดา จงนำอานิสงส์แห่งพระธรรมเตสนานี้หื้อต้านมหาวิษณุ จารุธัมโม ได้ฮับได้กิ๋น ได้บริโภค ได้ป๊นจากตี้ยาก ได้พรากจากตี้ตุ๊กข์ ได้เถิงตี้สุขเตี้ยงแต๊ดี อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติโส ยะทิทัมโม ทัสสิโต เปตานะ ปูชาจะ กะตา อุตตะรา ปะทัญจะ นุปะกัมปะติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง โยมศิระยะยองเน่อ อนุโมทนาสาธุ